హలో పీపుల్, ఎలా ఉన్నారు? ఇంకా మార్నింగ్ లేచి వీళ్ళతో ఆడటం అయితే స్టార్ట్ చేసేసాను. రోజు మార్నింగ్ ఇలా ఆడుకోపోతే వీళ్ళైతే ఊరుకోరనమాట, అరిచేస్తారు. వీళ్ళకి నాతో ఆడుకోవడం చాలా ఇష్టం అనమాట. ఇంకా ఫుడ్ అయితే కలుపుతుంటే చూడండి, వీళ్ళకి కంగారు అయితే పడిపోతున్నారు. కర్బూజాగడ్ అయితే ఇంకా ఆగలేక సిరంజన్ తీసి అయితే పక్కన అయితే పడేశాడు. చూడండి ఎగురుకుంటూ ఫుడ్ దగ్గరికి ఎలా అయితే వస్తున్నారో. ఇంకా లేట్ చేయకుండా వీళ్ళకి ఫుడ్ అయితే పెట్టేశాను. ఈ రోజు నేరేడు పళ్ళతో మంచి మొజిటో అయితే చేసి చూపిస్తాను. ఇక గింజలు అయితే తీసేసాను అనమాట. ఒక గ్లాస్ లో ఐస్ అయితే వేసుకున్నాను. ఇంకా అందులో నిమ్మరసం కూడా అయితే పిండేశాను. ఒక లెమన్ స్లైస్ కూడా వేసేసాను. ఇదైతే నేరేడు పండు జ్యూస్ అనమాట. ఇందాక గింజలు తీసిందని ఈ విధంగా జ్యూస్ అయితే చేశాను. ఇంక ఇందులో నీట్ గా స్ప్రైట్ అయితే వేసేసాను. నేరేడు పళ్ళు అయితే హెల్త్ కూడా చాలా మంచిదన్నమాట. దీన్ని నీట్ గా స్ట్రా అయితే వేసి సర్వ్ అయితే చేస్తాను. చూసారా ఎంత బాగుందో. ఇంకా టేస్ట్ చేసేసరికి మెస్మరైజ్ అయిపోయాను. బాయ్.